సో ఈ వీడియో వచ్చేసి పాకెట్ ఆపరేషన్ గురించి. సో పాకెట్ ఆపరేషన్ అసలు ఎలా చేస్తాం ఏంటి అనేది. సో ఒకసారి పాకెట్ ఆపరేషన్ని ఎలా తీసుకోవాలి ఏంటి అనేది నేను ఒక రఫ్గా ఒకటి డ్రా చేస్తాను చూడండి. సో నేను ఒక రెక్టాంగిల్ తీసుకున్నా. సో రెక్టాంగిలే తీసుకుంటున్నాను కదా, ఏదైనా తీసుకోవచ్చు, బట్ ఎగ్జాంపుల్ పర్పస్ అనేది ఇది తీసుకుంటాను అనమాట. ఓకే, సో ఇది తీసుకున్నా. ఓకే, సో ఇదిగోండి, సపోజ్ ఇలా ఉంది, నాకు దీని లోపల చేయాలి. సో 2D పాకెట్ ఆపరేషన్ అన్నమాట ఇది. సో దీంట్లోకి వచ్చి ప్రాపర్టీస్, స్టాక్ సెటప్. సో స్టాక్ సెటప్లో ఏంటంటే మనం స్టాక్స్ అనేది ఇస్తాం. సో ఇక్కడ వచ్చేసి రెక్టాంగిల్ షేప్, సాలిడ్, సిలిండ్రికల్, అలాగే ఫైల్ అనే ఆప్షన్ కూడా ఉంటుంది అనమాట. సో ఏంటంటే స్టాక్స్ అనేది మనం ఇన్ని విధాలుగా ఇచ్చుకోవచ్చు అనమాట దీంట్లో. ఓకే, సో ఇక్కడ నేను ఆల్ ఎంటిటీస్ అని ఇస్తాను. సో ఏంటంటే దీని బౌండరీ, ఇక్కడ ఆల్ ఎంటిటీస్ అంటే ఏంటంటే ఇక్కడ లైన్స్ ఏదైతే ఉందో దాన్ని ఎంటిటీ అంటాం, దాని లైన్స్ బౌండరీస్ వరకు తీసుకుంటుంది అనమాట. తర్వాత జెడ్. సో జెడ్ ఏంటంటే థిక్నెస్. నేను సపోజ్ ఒక 16 mm థిక్నెస్ ఉందని చెప్పి ఇక్కడ వాల్యూ ఇస్తున్నా. ఇదిగోండి ఇలా ఉంది. ఓకే, సో నేను ఇప్పుడు పాకెట్ ఆపరేషన్ అనేది సెలెక్ట్ చేసుకుంటున్నా. సో పాకెట్, సో సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ ఇదేం అడుగుతుందంటే చైన్ అడుగుతుంది. నేను చైన్ అనేది సెలెక్ట్ చేసుకున్నా. ఓకే, సో సెలెక్ట్ చేసుకున్న తర్వాత సో సేమ్ అన్నిటిలాగే ఇక్కడ టూల్ ఆప్షన్ వస్తుంది. సో టూల్, సో నేను 6 diameter ఉన్న కటింగ్ టూల్ అనేది తీసుకున్నా. తర్వాత ఇక్కడ వచ్చేసి ఫీడ్ రేట్ ఇస్తున్నా. సో ఫీడ్ రేట్, స్పిన్డిల్ స్పీడ్, అలాగే టూల్ హోల్డర్స్. సో ఎగ్జాక్ట్గా ఇవ్వాలంటే ఇస్తే బెటర్ అన్నమాట. సో ఇవ్వకపోయినా సరే అది డిఫాల్ట్గా ఒక వాల్యూ అనేది తీసుకుంటుంది. నెక్స్ట్ కటింగ్ పారామీటర్స్లోకి వస్తే దీంట్లో క్లైమ్ డైరెక్షన్, కన్వెన్షనల్ డైరెక్షన్ అని అడుగుతుంది. సో క్లైమ్ ఏంటి అంటే అది అంటే మన బెడ్కి ఫీడింగ్ ఎలా ఇస్తుంది అనేది క్లైమ్, ఇది కన్వెన్షనల్ ఇది. ఓకే, నెక్స్ట్ పాకెట్ టైప్. ఎలాంటి పాకెట్ ఉంది ఇక్కడ, స్టాండర్డా, ఫేసింగ్. సో ఫేసింగ్ అంటే డైరెక్ట్ ఫేసింగ్ ఆపరేషనే. తర్వాత ఐలాండ్ ఫేసింగ్ ఏంటంటే నాకు అక్కడ ఇంకా పైన అంటే ఒక సర్ఫేస్ పైన కూడా మిస్టింగ్ చేయాలని. సో ఇందాకలాగే రీమిస్టింగ్. తర్వాత ఓపెన్ పాకెట్. సో దీంట్లో ఓపెన్ పాకెట్ అనేది చాలా ఇంపార్టెంట్, దాని గురించి ఒకసారి డిస్కస్ చేద్దాం. ఓకే, సో తర్వాత మనకి వచ్చే టూల్ పాత్ అనేది టిప్ని టచ్ అయ్యి రావాలా లేదంటే సెంటర్, జనరల్ టిప్. సో ఏంటంటే ఒకవేళ బాల్ నోస్ అయినా సరే బాల్ నోస్ కింద టిప్ టచ్ అయ్యి ఆ టూల్ పాత్ అనేది జనరేట్ అవుతుంది అనమాట. సో ఇక్కడ ఏంటంటే స్టాక్ టు లివ్ ఆన్ వాల్స్, వాల్స్ మీద ఎంత స్టాక్ వదలాలి ఏంటి అనేది, అలాగే ఫ్లోర్ మీద అంత స్టాక్ వదలాలి. నెక్స్ట్ వచ్చేసి రఫింగ్ ఆపరేషన్. సో రఫింగ్ ఆపరేషన్ చూస్తే జిగ్జాగ్, కాన్స్టెంట్ ఓవర్లాప్, స్పైరల్. సో ఇవన్నీ కూడా డిఫరెంట్ టైప్ ఆఫ్ టూల్ పాత్స్ అనమాట. సో నేను ఇది సెలెక్ట్ చేసుకున్నాను అనుకోండి, టూల్ పాత్ కూడా ఇలాగే క్రియేట్ అవుతుంది అనమాట. సో డిఫరెంట్ టైప్ ఆఫ్ టూల్ పాత్ మనకున్న అప్లికేషన్ తగ్గట్టుగా మనం ఏదైనా సరే సెలెక్ట్ చేసుకోవచ్చు అనమాట. నెక్స్ట్ వచ్చేసి ఎంట్రీ కట్. సో ఎంట్రీ కట్ ఏంటంటే లోపలికి ఎంటర్ ఎలా అవ్వాలి కటింగ్ టూల్ అని. ర్యాంప్ అంటే ఇలా జిగ్జాగ్గా చేసుకుంటూ రావాలి. హెలికల్ ఏంటంటే ఇలా హెలికల్ అంటే ఇలా స్ప్రింగ్ లాగా వస్తుంది అనమాట. సో దానికి ఉన్న వాల్యూస్. సో ప్రతి దానికి ఒక గ్రాఫికల్ రిప్రజెంటేషన్ ఇక్కడ ఉంటుంది. సో మనకు కావాలంటే ట్రయల్ కూడా చేసుకోవచ్చు. సో లాస్ట్ ఫినిష్ కట్ ఇవ్వాలా అవసరం లేదు. సో జనరల్గా రఫింగ్ ఆపరేషన్ కాబట్టి అవసరం లేదు. అలాగే లీడ్ ఇన్, లీడ్ అవుట్. సో ఇది ఎనేబుల్ చేస్తే లీడ్ ఇన్, లీడ్ అవుట్ ఆప్షన్ కూడా వస్తుంది. అలాగే డెప్త్ ఆఫ్ కట్ ఉంటుంది. సో ఎంత డెప్త్ ఆఫ్ కట్. సో ఇందాక చెప్పాను కదా కటింగ్ కౌంటర్ ఆపరేషన్లో మనం చూసాం కదా డెప్త్ కట్ ఆర్డర్ అని చెప్పి. సో ఇందాక బై కౌంటర్ ఉంది. సో అదేమో బై కౌంటర్ అని ఉంటుంది. సో దీంట్లో వచ్చేసి బై పాకెట్ అనేది ఉంటుంది అన్నమాట. ఇక్కడ కూడా బై డెప్త్. సో కౌంటర్ ఆపరేషన్లో చూస్తే మనకి ఇక్కడ బై డెప్త్ బై కౌంటర్ అనేది ఉంటుంది అన్నమాట. సో ఇవన్నీ మళ్ళీ సేమ్. సో బ్రేక్ త్రూ. సో ఈ బ్రేక్ త్రూతో అవసరం లేదు మనకి. అలాగే లింకింగ్ పారామీటర్స్లో సో టాప్ ఆఫ్ ది స్టాక్ ఎంత ఉంది అనేది క్లిక్ చేసి ఇవ్వచ్చు, లేదంటే డైరెక్ట్ వాల్యూ అనేది సరే ఇవ్వచ్చు, ప్రాబ్లం లేదు మనకి. సో 0, తర్వాత ఎంత డెప్త్ వరకు వెళ్ళాలి, 12 mm. ఓకే, టూల్ పాత్ అనేది ఇలా జనరేట్. ఇది వచ్చేసి ఎంట్రీ మోషన్. సో ఇది వచ్చేసి లిఫ్ట్లు. సో లిఫ్ట్లు అంటే ఏంటంటే ఇది ఇక్కడ ఉంటుంది అనమాట. సో నాకు మరీ ఎక్కువ ఉంది, ఓన్లీ 16 వరకే కావాలనుకుంటే ఇక్కడ ఉన్న హైట్ కూడా తగ్గిపోతుంది. ఇక్కడ వరకు వచ్చిన హైట్ ఇక్కడికి వచ్చింది. ఇందాక ఇక్కడికి ఉంది, ఇప్పుడు ఇక్కడికి వచ్చింది. అది తర్వాత ఎంట్రీ మోషన్ నాకు అలా వద్దు, అవసరం లేదనుకుంటే రఫింగ్ ఎంట్రీ మోషన్లోకి వచ్చి ఆఫ్ చేశారనుకోండి.
సో ఎంట్రీ మోషన్ కూడా ఒక పాయింట్ దగ్గర నుంచి ఇదిగోండి ఇలా వస్తుంది. సో అసలు ఎలా చేస్తుందంటే ఒకసారి ఇది క్లిక్ చేశారనుకోండి, సో దీంట్లో కనిపిస్తుంది. సో ఇలా చేస్తుంది. సో ఇక్కడ ఈ లైన్ ఉంది చూసారా, యాక్చువల్గా ఈ లైన్ వరకు చేయలేదు, బట్ ఇక్కడ ఇంకా చేయలేదు. ఎందుకంటే నేను ఇక్కడ 0.5 mm అనేది స్టాక్ ఇచ్చాను. సో నేను ఇచ్చిన దాంట్లో ఇంకా 0.5 mm అనేది మిషనింగ్ చేయాల్సి ఉంది, కానీ చేయలేదు. ఎందుకంటే నేను అక్కడ స్టాక్ ఉండాలి అని ఇచ్చాను అనమాట, అందుకోసం చేయలేదు అనమాట. ఓకే, సో ఇలా ఉంటుంది పాకెట్ ఆపరేషన్ అనేది.